여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 23번을 빠르게 복습 한번 해볼게요. 비록 개인의 선호도가 다양하지만 촉감, 이 촉감에 대해서 괄호가 설명하고 있죠. 우리가 만지는 것, 우리의 손가락으로 우리가 만지는 것과 방식, 물건이 느껴지는 방식, 그 물건들이 접촉될 때, 즉 닿을 때, 우리의 피부를 접촉하게 될 때 그 물건들이 느껴지는 방식, 이 둘 다를 가리키는 이 촉감이 무엇이냐면 중요한 면이 된대요. 중요한 측면, 많은 제품의 중요한 측면이 됩니다. 소비자들은 좋아해요. 어떤 제품들을. 뭐 때문에? 그 제품들의 촉감, 감촉 때문에. 어떤 소비자들은 구매합니다. 스킨 크림을, 그리고 아기 제품을, 즉 유아용품을. 무엇 때문에? 그것들의, 즉 스킨 크림과 베이비 프로덕트들의 진정, 달래주는 것, 진정 효과 때문에, 피부에 대하여. 됐죠? 어떤 소비자들은 어떤 스킨 크림이나 스킨 크림과 아기 용품을 구매를 하는데, 왜 그러냐면 그 제품들이 제공해주는 진정 효과 때문이에요. 피부에. 실제로 어떤 소비자들은 가지고 있는 소비자죠. 높은 욕구를, 촉감에 대한 높은 욕구를 가지고 있는 소비자들은 tend to like, 좋아하는 경향이 있어요. 제품들을. 근데 그 제품이 어떤 제품이냐? 제공해주는 제품, 이러한 기회를. 다시 한번요. 실제로 소비자들은 어떤 소비자냐? 촉감에 대한 높은 욕구를 가지고 있는 소비자들은 이러한 기회를 제공해주는 제품을 좋아하는 경향이 있습니다. 그다음에 여기는 when 뒤에 ing가 나온 거는 분사구문이에요. 시간의 분사구문이니까 고려할 때, 제품들을 고려할 때, material properties는 물질적 속성이에요. 물질적 특징을 가지고 있는, 즉 물질적 속성을 가지고 있는 제품을 고려할 때. such as는 뭐뭐와 같은이죠. 그 다음에 clothing은 의류, 그다음에 carpeting은 카페트를 가리켜요. 그러면 의류와 카페트와 같은 물질적 속성을 가진 제품을 고려할 때 소비자들은 좋아합니다. 제품들을. 어떤 제품이냐? 그들이 만질 수 있는 제품, 매장에서. 모어되는 뭐뭐보다 더 많이, 제품보다 더 많이. 어떤 제품? 그들이 오직 보고 읽을 수 있는 제품. 온라인에서, 그 다음에 그리고 카탈로그에서. 다시 한번 정리할게요. 물질적 속성을, 즉 가지고 있는 제품, 의류나 카페트와 같이 물질적 속성을 가지고 있는 제품을 고려할 때 소비자들은 제품을 좋아하겠죠. 어떤 제품이냐면 그들이 만질 수 있는 제품, 매장에서. 무엇보다 더 많이, 그 제품보다 많이. 어떤 제품? 그 소비자들이 온라인이나 카탈로그에서 보거나 읽을 수 있는 제품보다. 여기까지 정리되시죠? 여러분들 열심히 공부하시고 좋은 성적 받길 바랍니다. 감사합니다.